ఫ్రెండ్స్, అందరికీ నమస్కారం. ఇప్పుడు మన స్వర్గీయ నందమూరి తారక రామారావు గారు సర్దార్ పాపారాయుడు, ఆయన సర్దార్ పాపారాయుడుగా మన కలెక్షన్ కింగ్ మోహన్ బాబు గారు ఆయన బ్రిటిష్ వారిగా ఎలా వాళ్ళిద్దరి సన్నివేశం ఎలా జరిగింది అది ఇప్పుడు మీకు చూపిస్తాను, చూడండి. పప్పారాయుడు ఎవరి పప్పారాయుడు? పిస్తోలు చేత్తో పట్టుకోండి, వేలు నొక్కండి, గుండు బయటకు వస్తుంది, సస్తాడు దస్సా, వెళ్ళండి గో గో. పప్పారాయుడు అంటే వారు ఎవరే నీవు? వాట్ ఈజ్ యువర్ నేమ్? నీ పేరేమిటి? పప్పారాయుడా, నీవెందుకు వచ్చావు? నువ్వు చచ్చే ముందు ఈ పాపారాయుడు ఎలా ఉంటాడో చూస్తావని. చూశానుగా, వెళ్ళు గో గో. సులమియా, పేరు వినగోని పిస్తూలు జారిపోయిందా? తీసుకో, వేలు నొక్కు, గుండు బయటికి వస్తుంది, గుండుల్లో దూసుకుపోతుంది. తీసుకో. నిన్నెందుకు చంపుతాను? యువర్ మై ఫ్రెండ్. మీ భారతీయులంతా మాకు స్నేహితులు. మా వంట వాళ్ళ భారతీయుడు, మా తోటవాడు భారతీయుడు, మా గుట్టలు ఉతికేవాడు భారతీయుడు, నీ చెప్పులు మోసేవాడు కూడా భారతీయుడు, నీ బట్టలు ఉతికేవాడు కూడా భారతీయుడు, చివరికి నీ ప్రాణాలు తీసేవాడు కూడా ఈ భారతీయుడు. సులమయ్య, మా దేశానికి ఎందుకు వచ్చారు? నేను మాత్రం ఉద్యోగం కోసం వచ్చాను. కాదు కాదు, మా దేశాన్ని హస్తగతం చేయడానికి వచ్చాను. నేను మాత్రం ఉద్యోగం కోసమే వచ్చాను. కాదు కాదు కాదు, మా దేశాన్ని, మా దేశ అభ్యుదయాన్ని, మా దేశ సంపదను దోసుకోవడానికి వ్యాపారం పేరుతో మా దేశంలో అడుగుపెట్టి మమ్మల్ని బానిసలుగా చేసుకొని అదోగతి పాలు చేస్తున్నారు, చేస్తున్నారు. సులభయ్య, ఊరికి ఊరికి, వాడికి వాడికి, ఆ తండ్రికి బిడ్డకి, బిడ్డకి తండ్రికి, అక్కకు చెల్లికి, చెల్లికి అక్కకు, అన్నకి తమ్ముడికి, తమ్ముడికి అన్నకు ఏ బంధాలు లేకుండా, తారతమ్యం లేకుండా చేసి వాళ్ళని అదోగతి చేస్తూ మమ్మల్ని, మా దేశాన్ని హస్తగతం చేస్తున్నారు. హే ఫ్రెండ్స్, ఎలా అనిపించింది మన నందమూరి తారక రామారావు గారి డైలాగ్స్? అద్దరగొట్టాడు కదా మన పొట్టి మామ. సో దీనికైతే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి, ప్లీజ్ సబ్స్క్రైబ్ ప్రజ్వల్ మేర్లపాక. అండ్ ఇంతవరకు మీరు సపోర్ట్ చేస్తున్నారు, అండ్ ఇంకా మంచి మంచి వీడియోస్ వస్తాం. అండ్ మన పొట్టి మామ. నమస్తే అండి, మీ పొట్టి మామని. ఏదో నాకు తెలిసిన దాంట్లో మీకు చెప్పాను. ఆనాడు చూసిన సినిమాలన్నీ, మా డైలాగులన్నీ బాగా గుర్తు. అందుకని ఇప్పుడు మీ ముందుకు ఆ డైలాగులను పెట్టాను. చూడండి, చూసి ఆనందించండి. ఏదైనా తప్పులు ఉంటే క్షమించండి. మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్లు కొట్టండి, గంటలు మాత్రం శబ్దం వచ్చేట్టుగా కొట్టండి. థ్యాంక్ యూ. ప్లీజ్ మరిన్ని అప్డేట్స్ కోసం ముందుగా సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ సపోర్ట్.